އެއްޗެއް ބުނީމަ އެއްޗެއް ބުނާ މީހާ ގޯސްވާނީ. ފިހާރައެއް ނޫން ކޮންމެ ތަނެއް ހުޅުވަން އުޅުނަސް ކާރު ގުޅޭއިރު އެކުދިން ބަލާ ޖައްސާލިއްޔާ ކީއްތަ ވާނީ؟ އަންނާނަމޭ ބުނެފަ ހަމަ އެންމެ ފަހަރަކުވެސް ނާންނާނެ. ދުވަހަކުވެސް އާދެވޭ ކަމަކަށް ނުވާނެ. މީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ވާނެ. މިއޮތީ ދެން ކަމެއް. އާފިޔާ އިރާދަކުރެއްވިއްޔާ ސިޓީ ލިޔަން ކެރޭ. އާފިޔާގެ ދެ ސިޓީ ތިން ސިޓީ ނާންނަ ދޯންޏެއް އެރަށަކުން ނާންނަ. މެދުފުރަލިކޭ އާފިޔާގެ ފަރާތުން އޭނާގެ ލޯބިވާ ފިރި ޒާހިދަށް. ހެޔޮ ދުޢާއާ ސަލާމް ރައްދުކުރުމަށްފަހު، އެކަނިވެރިކަން ލިބިގެންވާ އަންހެނެއްގެ ފަރާތުން ބުނަމޭ. އަހަރެންނަށް މިއަދު ލިބިފައިވާ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، އަހަރެންނަށް އަހަރެންގެ ލޯބިވާ އަލަތު ފިރި ޒާހިދަށް ބައްޕަ ކިޔާނެ ކުއްޖަކު އުފަންވާ ދުވަހަކަށް ކުރެވޭ އިންތިޒާރު. އެކަމަކު، މި އުފާވެރި ޚިޔާލުގަ އިންނަން ޖެހިފަ މިވަނީ، މިއަދު އަހަރެން ލިބެން އެދޭ ހުރިހާ އުފަލަކުން މަހުރޫމްވެގެން، ފޮނި އިންތިޒާރެއްގަ. ބުނަން ނޭނގޭ އުފަލެއް އިހުސާސް ކުރެވުނަސް، މިއަދު އެންމެ ބޮޑަށް ލިބުން އެދޭ ފިރިއެއްގެ ފިރުމުންތަކުން މިވަނީ މަހުރޫމްވެފަ. މި ހިތްދަތިކަމުގަ އިންނަން ޖެހެނީ ކިތައް ދުވަހު ކަމެއް ވެސް ނޭނގެ. އަހަރެންގެ ލޯބިވާ އަލަތު ފިރި ޒާހިދަށް މިކަން އިހުސާސް ކުރެވެނީ ކިހާ ވަރަކަށް ކަމެއް އަހަރެންނަކަށް ނޭނގެ. އަންހެނުންނަށް ބުނެދޭން ވެސް ދަތި. އެހެންނަމަވެސް އެމީހުންނަށް ބޭނުންވާ މިފާޑުގެ އިހުސާސްތަކާ އިދިކޮޅު އަޅާލުން ކުޑަ ފިރިހެނުންގެ ތެރޭގަ އަހަރެންގެ ޒާހިދު ނުވުމަކީ އަހަރެންގެ އެންމެ ބޮޑު އެދުން. ސަލާމަތް އެއްގޮތެއް ވެސް ނެތް. ކޮންމެ ކަމެއްގަވެސް މި އޮންނަނީ ވަގުތީ އުފަލެއް. އަރާމެއް. ސަމީރާއަށް މިކަން އެނގިއްޖެނަމަ، އަހަރެން ހީކުރިހާ ފަސޭހައިން މިކަން ހަމަޔަކަށް ނޭޅުވޭނެ. ލޯބިވާ ޒާހިދު، މި ބުނެދެވުނީ އަހަރެންގެ ހިތުގެ ހާލަތު. ކެތްތެރިކަމާއެކު ޒާހިދުގެ ބަސްއަހައިގެން އިނދެވޭތޯ މަސައްކަތް ކުރިޔަސް، ކޮންމެ ކަމަކަށް ވެސް އިންސާނަކަށް ކެތްކުރެވޭނީ ވަކި ވަރަކަށްނު. އަދިވެސް ސަމީރާ ގާތު އެވާހަކަ ބުނެލެވޭހާ ހިތްވަރެއް ނުލިބޭ ދޯ؟ އަހަންނަށް ހީވަނީ ކޮންމެ ގޮތެއްވިޔަސް ހެޔޮކަމަށް ބަލާފަ ތިކަންވެސް ހައްލަކަށް އެޅުވޭނީ އަހަންނަށްހެން. މިއަދު އެނގިދާނެތަ؟ ސަމީރާ ހަދާނެ ގޮތެއް ހަދާފާނެތަ؟ އޭނަ ގާތު ވާހަކަ ބުނެލާނަން. ދެން އެހެންނޫނަސް ދެއަނބަށް އިނުމަކީ އެއީ ދެން ފިރިހެން މީހާއަށް ނުކިޔަމަންތެރިވެ، ދަރިންނަށް އިހާނަތްތެރިކޮށް ހަދާފަ ދާވަރު ކަމެއްތަ؟ ކޮންތާކު؟ އަންހެނުންގެ ވެސް ޒާތްކޮޅު ބޮޑީ. އެގޮތަށް ދެއަނބަށް އިނދެގެން އުޅޭތީ، ފިރިމީހާ ގާތުން ވަރިވެގެން ގޮއްސަ، އެހެން މީހެއްގެ ފިރިޔަކާ ރައްޓެހިވާތަން ފެންނަނީ ވެސް މަދެއްކޮށް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް މިކަން ދެން އަހަރެންނަށް ހައްލެއް ގެނެވޭނީ ސަމީރާ ގާތު ބުނެވިގެން. ލޯބިވާ ޒާހިދު، އަހަރެން ފުށުން މިކަން ސަމީރާ އަންގާފިނަމަ، ޒާހިދުވެސް ރުޅިއަންނާނެ. އަހަންނަށްވުރެ ވިޔާނުދާ މީހަކުވެސް އޭރަކުން ނުހުންނާނެ. އެހެންވީމަ އަހަރެން އަދިވެސް ކެތްކޮށްލާން ހުރީ. މިވަރަށް އަހަންނަށް މިވާހަކަ މި ދެއްކެނީ، މިކަން ސިއްރުކޮށްފަ ބޭއްވޭތީ ހިތަށް އަސަރުތަކެއް ކުރާތީ. ސަމީރާއަށް ތިވަރުގެ އެންގުމެއް އަންގަން ޒާހިދަށް ޖެހިލުންވެވޭނަމަ، އަހަންނަށް ޒާހިދުގެ ލޯބި ލިބޭނީ ކިހިނެއްކަމެއް ނޭނގެ. ހައްތާވެސް ރަނގަޅު ވާހަކަ. ގޯސް ވާހަކަ ވޭތަ؟ ވަދެ، ވަދެ. އަހަ، ވަދެ. ދަރިފުޅާ، ޒާހިދު. މުހައްމަދާ، ފުރަތަމަ ތި މިތާ ބަހައްޓާ. މަންމާ، ކޮން ދަތުރެއް އަނެއްކާ؟ ކޮބާތަ އައްޕަ؟ މި ދަތުރަކީ ދެން ދަރިފުޅު ގާތަށް މަންމަ އައީ. ކޮބާތަ އެ ކުދިން؟ ކޮބާތަ އަހަރުމެންގެ ކުޑަކުޑަ؟ ތި ކޮޓަރި ނިކަން ވަދެބަލަ. ތި ކޮޓަރީގަ އޮންނާނެ ގޮލާ. ކޮބާތަ އެހެން ކުދިން؟ ސަމީރާ، އާފިޔާ؟ އާފިޔާ ރަށަށް ދިޔަތާ ކިހާ ދުވަހެއް މަންމާ؟ ސަމީރާ ވީ އެ ކުދިން ބަލާ ގޮސް. އާފިޔާ އެއީވެސް ރަނގަޅު މަންޖެއެއް. އެ މުހައްމަދާ އިށީނދެ، އިށީނދެ. ހަށިގަނޑަށް ފިނިކޮށްލާގެން ދާނީ. މަގޭ މާމަ ކުދިންކޮޅު ވެސް މިހާރު އަންނާނެ. ދެން ނިދަން އުޅެންވީ ދޯ؟ އަހަންނަށް ހީވަނީ އަނެއްކާވެސް ޒާހިދު އެއްކަލަ ދިރިއުޅުމަށް ވެއްޓެނީހެން. ސަމީރާ، އެކަމަކު ދެން މަސް ކެއްކުމުގެ ވިޔަފާރިއެއް ނުހިންގޭނެ. މިހާރު ދެން މާޖިދާ ހާސިމް ވެސް އިރާދަކުރެއްވިއްޔާ ބޮޑެތި ވެއްޖެތާ ދޯ؟ އެކުދިން އުމުރުގެ ކުދިންނާ އަޅާބަލާއިރު، އެންމެ ރޫފަ ރަނގަޅު ކުދިންނަށް ވެސް ވާނެ. އެކަމުވެސް ދެން ޒާހިދަށް ކަންބޮޑުވިއުތަ އެކަންތައް ވެސް؟ އަނެއްކާ އަހަންނަށް ކަމުނުދާ އެއްޗެއް ދޯ މި ބުނެވުނީ. ވާހަކަ ކަމުނުދަނީކީ ނޫން، އުޅޭ ގޮތް ކަމުނުދަނީ. އާ ފަހެ މީހަކު ރުޅިއެއް ނާންނާނެތަ؟ މަސައްކަތުގެ ރަނގަޅު ނަތީޖާއެއް ފެންނައިރަށް މީހާގެ ހިތް ތިހިރީ އުޑަށްވުރެ މައްޗަށް އަރާ. މީހެއްގެ ތައްޕާހުގަ އުޅުނިއިރު އުޅުނު ހާލުވެސް މިހާރު ހަނދާނެއް ނެތް އުތަ؟ ކަލެއަށް މިއަދު އެ މަސައްކަތް ކުރަން ކަމުނުދިޔަސް ވަރިހަމަތަ؟ މި ގެގަނޑު މިވަރަށް އެޅި. މާޖިދާ ހާޝިމްވެސް ދެންވެސް ސޮރުގެވެސް ހާލު ރަނގަޅުވެ، އަހަރުމެންގެ މައިންބަފައިން ހައްޖަށް ފޮނުވާ، ތިޔޮށް ކާރާ ޕިކަޕާ ގަނެ، ކަލޭގެ ސިކުނޑިއަށް މަގުޅަވޭވަރުގެ. އަހަރެން ވާހަކައެއް ފަށާފިޔަ ބުނާނެ ހުއްޓާލާށޭ. ދެން ހަމަޖެހުމެއް ހޯދާ. ދެއަނބަށް އިންނާނެ ޚިޔާލު ގެނެސްދިނީ ވެސް މީ ހަޑިމުޑުދާރު ބުރަ މަސައްކަތެއް ނޫންތަ؟ އޭ، ބުނަން ވާހަކައެއް. ދެން މަސް ކެއްކުމުގެ މަސައްކަތް ނުކުރިޔަސް ރަނގަޅު މަސައްކަތެއް ފެށިދާނެނު. މާބޮޑަށް ހާސްނުވޭ އިނގޭ ސަމީރާ. އިރާދަކުރެއްވިޔާ ފިހާރައެއް ހުޅުވުމުގެ ކަންތައްގަނޑު ފަށައިގަންނަގެން މިހާރު މިއުޅެނީ. ތިއޮތީ ފެށިފަ. އެހެނެއްނޫން، އެއްކުރެވިފަ ހުރި ލާރިކޮޅު ހުސްކޮށްލެވިދާނެ. ކޮބާތަ ގެ އަވަހަށް ނިންމަންވެގެން ގެނައި މީހުން؟ އެރަށަކުން އައިސް މާލެ އައިސްފަ ހީވީ އެހެން ކަމެއްހެން. އެކަން ހުއްޓިގެން މިއުޅެނީ ވެސް މި ފިހާރައިގެ ކަންތަކާ ހެދިނު. އެކަމަކު މައްސަލަޔަކީ އީސަ ކަހަލަ ރަނގަޅު ބައިވެރިޔަކު ނެތުންގެ. އީސަ ވެސް ދެން. އީސަ ކިހިނެއްވީ؟ އޭ، ސައިތަށި ހިހޫވަނީ ތިޔޯ. ސައިތަށި ބޮވިދާނެތަ؟ އީސަ ކިހިނެއްވީތަ؟ އާ، އެވެސް ސަމީރާގެ ޚިޔާލުގެ މީހެކޭ. އެކަމަކު އޭނަވެސް ދެން އިންޑިޔާއިން އައިސް މިރަށަކު ނޫޅޭނެ. ޚަދީޖާ ގޮވައިގެން އޭނަ ދާނީ ރަށަށް. މަންމަ ވެސް އެހެރީނު. އިހަށްވިއްޔާ ދެން މަންމަޔާ އަހަންނާ ނުގުޅޭތީ ކަމެއް ނުވާ ކަމަށް ބުނެވިދާނެ. މަށަށް ފެންނަނީ އެހެން މީހަކު ހޯދައިގެން ނަމަވެސް، ހަމަ މަސް ކެއްކުމުގެ ކަންތައް ކުރިއަށް ގެންދަން. އެހެން ނޫނީ ހަމަ ގެއްލުން ދައްކަނީ. ތިކަން ކުރަން ދެން ސަމީރާ އުޅޭނެ ކަމެއް ނެތް. ބަލަ، ރީތި ފޮތި ފިހާރައެއް ގެންދެލައިގެން ލާރިކޮޅެއް ލިބިއްޖިއްޔާ މާ ރަނގަޅެއްނު. އަހަންނަށް އެނގޭ ކަލެއަށް ވެގެން ތިޔަ އުޅޭ ގޮތް. ކަމެއް ވެގެންތަ މިއުޅެނީ؟ އަބަދުވެސް ކޮންމެސް އެކަހަލަ ވާހަކައެއް ދައްކާ. އެއްކަމެއް ވެސް ދެން ކަލެއަކަށް ނުކުރެވޭނެ. އެންމެ ކަމެއް ދެން ކަލެއަށް ކުރެވޭނެ. ހެޔޮ، ހެޔޮ. އެއީ މިގޭގަ ހުރި ނަރުސް އާފިޔާޔާ އިނުން. ހީކޮށްގެން ތިހުންނަނީ ތިޔަ ކުޅޭ ކުޅިޔާ އެއްޗެތި މަށަށް ނޭނގޭނެ ކަމަށްތަ؟ ކޮންކަމެއް ނޭނގެންތަ ތި އުޅެނީ؟ އެއްކަމެއް ވެސް ނޭނގޭނެ. އެނގޭކަންވިޔާ އޮންނާނީ ރަށުގެ ބޮޑު ސިއްރުހެން. މި ދެން މާ މޮޅު ބަޔެކޯ. ނިކަން އައިސް ތި ކުޅޭ ކުޅި އެނގޭ ގޮތަށް ކުޅެލަބަލަ. އެއްކަމެއް ވެސް ނުވާނެ. ދެންމެ ވެސް އިންނަން ޖެހުނީމަ ޖެހެނީ އިންނަން. އިނދެބަލަ. މަށަށް ވަރިހަމަ ކިތަންމެ ނުލަފާ މީހެކޭ ބުންޏަސް މަ ވަރިކޮށްފަ އިންނަން ޖެހޭނެ. ކިހިނެއް ތިޔަވީ؟ ސަމީރާ ވާހަކަ ދެއްކި ގޮތަށް ސަމީރާއާ މަ ވާހަކަ ދައްކަން ފެށީމަ ތިޔަ ފެށީ ރޯން. ބުނަން، މަ ދެކޭ ގޮތުގަ ދެންބަ މީހަކާ އިނުމަކީ ފުރަތަމަ މީހާ ދެކެ ލޯބިވާ ކަމުގެ ހެއްކެއް. ކިހާ؟ މީހުން އެމީހުންގެ އެންމެ ރީތި ހެދުން އަބަދުވެސް އާކޮށް ޚާއްޞަ ތަންތަނަށް ދާން ބޭއްވޭތޯ ބަލައެއްނު. އެ ހެދުމެއް އާދަކޮށް ގޭގަ މަސައްކަތް ކުރަން އުޅޭއިރަކު ނާޅާނެ. ކޮންމެހެން އަހަރެން ތިކަމަށް ރުއްސާކަށް އުޅޭނެ ކަމެއް ނޭނގެ. އެހެންނު މަވެސް ރުހުނީމުސް ޒާހިދު މުއްސަނދިވެފަ ހުއްޓާ ޒާހިދާ އިންނަމަ. ތިން އަނބިންނެއްނު ހަތަރު އަނބިންނާ އިނަސް އަޅައެއް ނުލީމުސް. އެކަމަކު އަހަރެންގެ ވެސް ހިއްސާ ވާގޮތަށް މިގޭގަ މަސައްކަތް ކޮށްގެން ޒާހިދު ފުއްދުންތެރި ވީމަކާ އަހަރެންގެ ޒަމީރުވެސް އެގޮތް ގަބޫލު ނުކުރާނެކަން ޒާހިދަށް ހަމަ ރަނގަޅަށް އެނގެން ޖެހޭނެ. ހާ. ހިނގާ ދެން އަވަހަށް ނިދަން ދަމާ ދޯ. އީސަމެން ކޮންއިރަކުންބާ އަންނާނީ މާލެ؟ ޒާހިދު ހަމަ ރަނގަޅަށް މި ބުނީ. ކޮންމެ ފަދަ ހާލެއްގަ އުޅެން ޖެހުނަސް އެހެން މީހަކާ އިނދެފިއްޔާ އަހަރެން ކަލެއާ ވަކި ކަނޑާލާނަން. ޚަދީޖާ، ހަނދާންކޮށްލަބަލަ މާދަމާ ފުރުމުގެ ކުރިން ގަންނަން ޖެހޭ އެއްޗެއް. ނެތްތަ ދެން ހަމަ އެއްވެސް އެއްޗެއް؟ އުހު، އީސަ އާދެބަލަ. އޭނދަ ނިކަމެތި ބަލިކަށި މީހެއް ބަލާލަން އާދެބަލަ. ތިތަންތަން ބަލާނެކަށް ނެތޭ ޚަދީޖާ. އަހަރުމެން ކަހަލަ މީހުންނަށް ތެޅުވޭނީ ފާޑުފާޑުގެ އަނގަ. ތިކަހަލަ ތަންތަން ބަލަން ހަދައިގެން އަހަރުމެން ގޮސް ރަހުމް ކުރުމުގެ ހިއްސު ކެނޑޭނެ. އުހު، އީސަ އާދެބަލަ. ކޮންމެސް ކަހަލަ ބޮޑެތި ބައެއްގެ ސައިގެ ކަންތައްތައް ހިނގާ ތަނެއްހެން ހީވަނީ އޮތީ. ބިއްގަނޑު ފަޅާލާފަ ތިބެގެން އޭތި ވަތްދިއްކުރަނީ. ކީއް ކުރާނީ ޚަދީޖާ؟ ތީ ދުނިޔޭގެ އާދައެއްނު. މިކަހަލަ ދުނިޔޭގެ ފެންވަރުގެ 2 ސްޓާ، 3 ސްޓާ، 4 ސްޓާ، 5 ސްޓާ، 7 ސްޓާގަ ތިބެގެން ހިތް އުފާ ކުރަން ބަލަން މިޖެހެނީ ފަގީރުން އުޅޭ ބިކަ ހާލު ވިއްޔަ. ދެން މިތަންތާ ތިބެގެން ފާޑުފާޑުގެ މީރު ދަޅުތައް ބޮއެގެން ތި މަންޒަރުތައް ބަލަބަލާފަ އަމިއްލައަށް ހީހީފަ ދިޔާމަ އެއޮތީ ހިތް އުފާ ކުރެވިފަ. ޑާލިން، ދެން އަވަހަށް ތައްޔާރުވެލާ. މިހާރު ނައްޓާލައިގެން ތިޔަބުނާ ޒުލަކަށް ދެވޭއިރު ހުންނާނީ. ދެން އަހަރެން ފޫހިވޭ. މިހާރު ދޮޅުމަސްވީ. އަހަރުމެންގެ ފަސްގަނޑު އަހަރެންނަށް މާ މޮޅު، މާ ރަނގަޅު. އެންމެ ހިނދުކޮޅަކުވެސް މިތާ ހުންނަ ހިތެއް ނުވޭ. އަދި އަހަރެން ފަސްގަނޑު މާ ރަނގަޅުވާނެ. ރާއްޖެ ގޮސް ކައިވެނިކޮށްގެން އަހަރުމެން ދާނީ ރަށަށް ދޯ؟ އީސައަށް ފެންނަ ގޮތެއް. އަހަރެން މިހިރީ އީސައާއެކު އުޅެން. އޭ އީސާ. އޭ، އަވަހަށް ދެން ތައްޔާރުވޭ އިނގޭ. މިހެން ތިބެން ހައްތާވެސް ވަގުތެއް ނުގެއްލޭނެ. މަ މިހިރީ ތައްޔާރުވެގެންނޭ. މިހާރު މި ފުނާ އަޅަނީ. އޭ، އެއުޅޭ ޑޮކްޓަރ ކުމާރު ބުނަނީ މިތަންތަނަށް އަންނަ ބައެއް އަންހެން ކުދިން އަންނަނީ. ތިޔަ ފާޑު ފާޑު ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ކޮބާތަ ބައްޕަ؟ ހަމަ ގައިމުވެސް އަހަރެން މި އުޅެނީ. ތައްޔާރު ވެއްޖެ ދޯ؟ ހިނގާ ދަމާ. މަންމަ އަހަރެން މިދަނީ އެކުދިން ގުރުއާން ކިޔަވަންލާފަ އަންނަން. ޒާހިދަށް އެހެރީ ސައިސް ހަދާފަ. މަންމަ ދެން ފެންތައްޓެއް ނަގާދެނިކޮށް ރަނގަޅުވާނެ. މިއަދު ދެން ލައިގެން ކާ އެއްޗަކަށް ހަދަނީ ކޯޗެއް؟ ދެން އަހަރެން އައިސް އެކަންތައް ހަމަޖައްސާނަން. ވަރަށް އަވަހަށް އަންނާނަމޭ. ކުޑަސޮރުވެސް އޮތީ ނިދިފަ. އެކަމަކު ބަލާލާތި އިނގޭ. އަހަ، މަންމަ؟ މަންމަ އެކަނިތަ؟ ކޮބާތަ ސަމީރާ؟ ކުޑަސޮރު ނިންދަވާފަ ބާއްވާފަ ދެންމެ ދިޔައީ ހާޝިމާ މާޖިދު ގުރުއާން ކިޔަވާދޭ ގެޔަށް ލާފަ އަންނަންވެގެން. ސައިވެސް އެބަ ހުރި ދަރިފުޅަށް ތައްޔާރުކޮށްފަ. ސަމީރާ މިހާރު ވަރަށް ރަނގަޅު ދޯ މަންމާ؟ އަސްތާ، އެވާހަކަ ނުދެއްކިޔާ ރަނގަޅުވާނެ. ރަނގަޅު ކަމުގެ ކޮޅެއްވެސް ނެތް. ހާދަހާ ރަނގަޅޭ. ދަރިފުޅާ، ކުރިން ވެސް ހަމަ މިހެން އުޅެވޭނެ. އާ، ދެން ދުވަސްވެ ހަރުވަމުން ދިޔަވަރަކަށް ހެޔޮ ވިސްނުން ވިސްނޭނެ ދޯ މަންމާ؟ މަންމަވެސް މިހާރު ކުރިން އެ ބެހޭހެން ކަންކަމަކާ ނުބެހެން. މަންމައަށް ހީވަނީ އެހެން ނުބެހުނަސް ސަމީރާވެސް ކަންތައްތައް ކުރަނީ ހަމަ ރަނގަޅަށްހެން. އަސްތާ. ކިހިނެއް ވީ މަންމާ؟ އެބަ އަންނަން. ދަރިފުޅު ދޭ އަވަހަށް ސައިބޯން. އާ، މިއޮތީ ދަރިފުޅުގެ އެއްޗެކޭ. ސަމީރާ ބުނެގެން ދަރިފުޅުގެ އެއްޗެތި ދޮންނަ ތައްޓަށް އެޅިއިރު ގަމީހު ޖީބުގައި ސިޓީއެއް މިއޮތީ. ޖީބުގައި މަންމާ؟ ޒާހިދުވެސް މަންމަޔަށް މާފުކުރާތި. މަންމަޔަށްވެސް ތިޔަ ސިޓީ ކުޑަކޮށް ބަލާލެވުނު. ދަރިފުޅު ދެން އާފިޔާޔާ އިނދެފިކަމަށް ވަނީވިއްޔާ، އެކޮއެ އެހެން ބުނާއިރު އެކޮއެ އެބުނާ ގޮތަށް ވެސް ހަދާދޭންވީނު. އެބުނާހެން ފިރިމީހަޔާ ވަކިން އިންނަން ޖެހުނީމަ ހާދަހާ އެކަނިވެރިވާނެ ދަރިފުޅާ. މަންމަވެސް ނުބެހޭ ކަމެއް ނޯންނާނެ. ތިޔަގަ ތަންކޮޅެއް މަޑުކޮށްލިއްޔާ ކީއްތަވާނީ؟ ހިތަށް އެރިހާ ގޮތަކަށް ތެޅިތެޅިފަ އަނގަމަޑުން ލާށޭ ބުންޏަކަސް ނުލެވޭނެއެއްނު. އަނެއްކާ ސަމީރާ ގާތުވެސް މިވާހަކަ ދައްކާފިންތަ؟ ދަރިފުޅުވެސް މަންމަޔާ ދޭތެރޭގަ ހާދަ ހިތްގޯހޭ ދޯ. ކޮންމެ ގޮތެއްވިޔަސް ދަރިފުޅަށް ތި ކުރެވުނީ ރަނގަޅު ކަމެއް ނޫނޭ. ދެން ތިޔަގަތަ ހުއްޓާލަބަ މަންމާ. އެތިބަ ލޯބި ލޯބި ތިން ކުދިންނާ މެދުވެސް ޒާހިދު ވިސްނާލިނަމަ. އަނެއްކާ ސަމީރާ ކަހަލަ ރަނގަޅު އަނތްބެއް. އާ، ދެން މަންމަޔަކަށް ނޭނގޭނެ. ސަމީރާގެ ރަނގަޅު ކަމެއް ވެސް އެނގޭނެ މިފަހަރު. އޭނަ ރަނގަޅިއްޔާ އެނގިދާނެތާ. އޭނަ އެކުދިންނަށް ދެރަގޮތެއް ހަދާފައެއް ނުދާނެ. ހަމަ ގައިމުވެސް އަހަރެން ސަމީރާ ވަރިއެއް ނުކުރާނަން. މަންމަ ދެކެ ޒާހިދު ކިތަންމެ ރުޅިއަޔަސް ވަރިހަމަ. މަންމަޔަށްވެސް ހަމަ ފެންނަ އެއްޗެއް މިއަދު ޒާހިދާ ދިމާއަށް ބުނާނަން ހަމަ. ސަމީރާ ޒާހިދާ އިނީކީ ޒާހިދު ތިޔަ ތަނަވަސްކަމުގަ ހުއްޓައެއް ނޫނެއްނު. ބޯ ފަޅައިގެން ދާވަރުވޭ މަންމާ. ދެން ވަރިހަމަ. އަހަރެން މިވަގުތު ސައެއް ނުބޯނަން. އަހަރެން މި ދަނީ އިނގޭ. މަންމާ. މަންމާ، ކޮބާ ޒާހިދު އަތުވެއްޖެތަ؟ ދެންމެ އައިސްފަ މިވަގުތު ސައެއް ނުބޯނަމޭ ކިޔާފަ ހިނގައްޖެ. މަންމަ، މަންމަ ރޮނީތަ؟ އަނެއްކާވެސް އަހަރެންނަށް މަންމަޔާ ދިމާލަށް ނުރުހެވޭ އެއްޗެއް ބުނެވުނީތަ؟ އަހަރެން ހިތުން މަންމަޔާ ދިމާލަކަށް ހިތްކުޑަކޮށްފާނެ އެއްވެސް އެއްޗެއް އަހަރެން ނުބުނަން. ސަމީރާގެ ކަމެއް ނޫން. ސަމީރާ. ދެން ކާކުގެ؟ ޒާހިދުގެ އުޅުން އަހަންނަށް މިހާރު ރަނގަޅެއް ނޫން. ޒާހިދު އަނެއްކާ ކީއް ކުރީތަ މަންމާ؟ މިހާރު އޭނަ ކިހިނެއްތޭ އުޅެނީ؟ ގޭގަ ކައްކަމުން އައި މަސް ކެއްކުން ވެސް މިހާރު ހުއްޓާލާފަ. އަހަންނަކަށް ނޭނގެ މިހާރު އޭނަ ކޮން މަސައްކަތެއްތޭ ކުރަނީ ސަމީރާ؟ ތިކަމާ ބުނާނެ އެއްޗެއް އެއްގޮތަކަސް އަހަންނަކަށް ނޭނގެ. އެއްދުވަހު ބުނާނެ ފޮތި ފިހާރައެއް ހުޅުވަން. އަނެއްދުވަހު އަނެއްކަމެއް ކުރަން. މަށަށް އެނގެނީ މިގެއަށް ވަންނަ ލާރިއެއް މިހާރު ނެތްކަން. އަނެއްކާވެސް މިހާރު ބޭރުތެރޭގެ ޚަރަދުތައް ވެސް ފުދޭވަރަކަށް ބޮޑުވެއްޖެ. ދަރިއަކަށް ވިޔަސް އުޅޭ ގޮތް ކަމުނުދަންޏާ އެ ވާހަކަ ދެއްކޭނެ. އޭނާއަށް ވެސް އެ އުޅެނީ އަތަށް ލާރިކޮޅެއް އެރީމަ އެ ފެނިގެން. ހަދާނެ ނުހަދާނެ ގޮތެއް ނޭނގެން. އަނެއްކާވެސް ކުރީގެ ދިރިއުޅުމަށް އަމިއްލައަށް ވެއްޓޭ ހިތުން އެ އުޅެނީ. ކީކޭ ދެން ބުނާނީ؟ ދެން ވާހަކަ ހުއްޓާލާފަ ހިނގާ ސައިބޯން ދަމާ ދޯ. އެމީހަކަށް އެނގޭނީ އެމީހަކު އުޅޭނެ ގޮތެއް. ކުރާނެ ރަނގަޅު މަސައްކަތެއް ފެނި، އެ މަސައްކަތުގެ ފައިދާ ލިބި ލިބި އޮއްވާ، އެކަމެއް ހުއްޓާލާނީ ބޮޑު މޮޔައެއް ނޫންތަ؟ އަނެއްކާ އަހަރުމެން ވެސް މިހެން ތިއްބާ. ކީއް ކުރާނީ ދެން؟ ތި މައްސަލާގަ އޭނާގެ އެކުވެރި އީސަޔާ ވެސް އޭނަ ދެކޮޅު. އަހަރެންނާ ވެސް ދެކޮޅު. އަދި މަންމައަށް ވެސް ތި ތާއީދު ކުރެވޭނީ އަހަންނަށް. އަނެއްކާ ތަނެއް ހުޅުވަންވީ. މީހެއްގެ ތަނެއްގަ ފަންގިފިލާ އަޅާ، ކުލަލާދީ، ކަރަންޓުލާ، ޒީނަތްތެރިކޮށްފަ ފިހާރައެއް ހުޅުވަންވީ. މަތިމައްޗަށް އެގްރިމެންޓު ކުރިޔަސް، އެގްރިމެންޓު އޮންނާނީ އޮންނަ ތަނުގަ. 2 މަސް ނުވާނެ. ނުކުންނަން އަންގާނެ. ކަރަންޓު ކަނޑާލާނެ. ފެން ބަންދުކޮށްލާނެ. ދެން ޖެހޭނީ އެއްގޮތެއްގަ ވިއްޔާ، ޖެހޭނީ އެމީހުން 500އޭ ބުނާއިރަށް 500، 1000އޭ ބުނާއިރަށް 1000، 2000އޭ ބުނާއިރަށް 2000 ދޭން. އެހެން ނޫނީ ދެން ޖެހޭނީ ބޮޑު ތަހުގީގެއް ތެރޭގަ އުޅެން. ނޫނިއްޔާ ދެން އޮތްގޮތަކީ އަނެއްކާވެސް ތަނެއް ހޯދުން. މަންމަ ތިބުނާހެން އެންމެންނެއްވެސް ނުވާނެއްނު. ރަނގަޅޭ، އެންމެނެއް މިހެނެއްވެސް ނުވާނެ. އެކަމަކު މިހެން ނުވާނޭ ބުނާކަށްވެސް ނޭނގޭނެ. ދެން އެނގިދާނެތަ ދޯ؟ ސަމީރާ، ޒާހިދު ބައިވެރި ނުވިޔަސް، އީސަ މާލެ އައިމަ އަހަރުމެން ވާނެ މަސްކެއްކުމުގެ ވިޔަފާރި ފަށަން ދޯ؟ އާ، ދެން ހިނގާ ސައިބޯން. އަދި ލާން ކާ އެއްޗެއް ވެސް ތައްޔާރު ކުރާނެ ގޮތެއް މިއަދު ހޯދަން ޖެހޭނެ. ހިނގާ. އަދި ކިތައް ކެތި ޖަހަން އެބައޮތް؟ ދެންމެ ނިމުނީނު. މި ޖެހީމަ ނިމުނީ. ނޫނޭ، އަދި އުޅޭނެ. މުއާޒު ވެސް ބުންޏެއްނު. ދަރިފުޅުމެންނޭ، ކާކަށް ވެސް ނުވޭތަ؟ މިހާރު ދެން މި ނިމެނީ މާމާ. މާމަ ދެން މާ ގިނައިރެއް ނުވާނެ. އެކުވެރި ކުދިން މި އެއްޗެތި ބަލާ އަންނަން ވާއިރަށް އަވަހަށް ނިންމާލެވޭތޯ ބަލަން ވާނެނު. އެހެންވެ މިހާ މަސައްކަތް މި ކުރަނީ. މާމާ، އާދެބަ. މާމަޔަކަށް ދެން ނުހުރެވޭނެ. އާދެބަ، އާދެބަ މާމާ. މާމާ، މިއަދު މިއޮތީ އަހަރެމެން ސްކޫލް ވަރަށް ގަދަ ސްކޫލަކާއެކު ކުޅޭ ދުވަސް. ދާންވާނެނު މާމާ. މަންމަ ވެސް ދާނެ. ބައްޕަ ވެސް ދާނެ. އެއީ ކީއްކުރަން؟ ދަރިފުޅުމެން ދިޔާމަ ދެން އެ ނިމުނިއްޔޭ. އެހެން ކަމަކު ނުދާނެ. މާމަ ފޯރިދޭން ޖެހޭނެއްނު. ފޯރިދިނީމަ ކުޅޭ ކުދިންނަށް ހިތްވަރު ލިބޭނެ. މަންމަ ވެސް ބައްޕަ ވެސް ދާނެ މާމާ. މިތިބަ މޮޔަ ދެކުދިން. ގޭގެ އެންމެން ކިހިނެއްތަ ފުޓުބޯޅަ ބަލަން ދާނީ؟ ދެން ކޮއްކޮ ބަލަނީ ކާކު އޭރުން؟ ކޮންބައެއްބާ އުޅެނީ؟ ސިއްރު ސިއްރުން ބަލާލަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އޭ، އީސަ. މަންމާ، މަންމާ، އީސަ އަތުވެއްޖެ. މަންމާ. އޯއި، އޯއި. އަވަހަށް އާދެބަލަ، އީސަބެ އަތުވެއްޖެ. އިށީނދެ، އިށީނދެ. ޚަދީޖާ، ކިހިނެއް ހާލު؟ ދެން ރަނގަޅު. ޚަދީޖާ، އީސަ ނެތީމަ މިގެ ހާދަ ފަޅޭ. އީސާ މިހާރު ދެން އެއްކަލަ މަސްކެއްކުން ވެސް ހުއްޓުނީއޭ. މަންމަ އެބައާދެ. ކޮއްކޮމެން ކޮން މަސައްކަތެއްތަ ތިޔަ ކުރަނީ؟ ތެދެއް ހާޝިމް. މީ ކަލޭމެން ދެކުދިން ތައްގަނޑު ޖަހާފަތަ؟ މިއުޅެނީ މިއަދު އަހަރުމެން ސްކޫލް ކުޅޭތީ. ސަޕޯޓު ދޭން ވާނެނު ދޯ؟ ހާޝިމެއް މާޖިދެއް ނުކުޅެންތަ؟ އަހަރެން ފުޓުބޯޅަ ނުކުޅެން. އަހަރެން ކުޅޭ ހިތްވަނީ ބެޑްމިންޓަން. ދެން އަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ މަވެސް ކުޅޭނަން އީސަބެ. އޭ އީސާ. ކިހިނެއް؟ ޚަދީޖާ، ކޮބާ ދަތުރު ކިހިނެއް؟ ރަނގަޅު ދޯ ހަދީ؟ ދެން އެކަންތައް އޮތީ ކިހިނެއް؟ ދެން އޮންނާނީ އެކަމެއް ދޯ ޚަދީ؟ އޭއި، ހާޝިމު، އާދެބަލަ. މީ ކޮން ކުއްޖެއްތަ؟ މާޖިދު ދޯ؟ ބޮޑުކަމުން ނުވެސް އެނގޭ. މަށަށްވެސް. މިހާ ދުވަސް ކޮށްފަ އައިމަ އަންނާނަން އިނގޭ. އާ، މާޖިދު ބޭބެވެސް އާދެ. ބުނަންތަ؟ މީ އީސަބެޔާ ޚަދީޖާ ދައްތަޔާ ދެމީހުން ކަލޭމެން ކުދިންނަށް ގެނެސްދިން ހަދިޔާ އިނގޭ. ޝުކުރިއްޔާ. ހާދަ ރަނގަޅޭ. މަންމަ، އަހަރެމެން ދެން ފެންވަރަން މިދަނީ އިނގޭ އީސަބެ. ސަމީރާއަށްވެސް ކުޑަ ހަދިޔާއެއް އަހަރެން ގެނެސްދިނީމެ. ޚަދީޖާއަށް ވަރަށް ރީތި ފޮތިކޮޅެއް މެ. ދޯ ޚަދީ؟ ބުނާހެން. އަހަރެންނަށް ވެސް ވަރަށް ރީތި. ދެން ޚަދީޖާއަށް ތިހާ ރީތި ފޮތިކޮޅެއް. އުހޫ، ތީ ހަމަ ސަމީރާއަށް. އަހަރެންނަށް ވެސް އޮންނާނެ. ތިޔައީ ކިހިނެއް ކިހިނެއް ގަނެވުނު ފޮތިކޮޅެއްކަން އެނގޭތަ؟ ޚަދީޖާއަށް މާ ރީތިވި ފޮތިކޮޅެއް ތީ. ދެން އަހަރެން ބުނެފިން ސަމީރާއަށް ވެސް ވަރަށް ރީތިވާނޭ ތި ފޮތިކޮޅު. އެހެންވިއްޔާ ދެން އަހަރެމެންގެ ކައިވެނި ރޭ ސަމީރާ އެއްކުލައިގެ ހެދުން އަޅާނީއޭ ކިޔާފަ ޚަދީ ގަތް ފޮތިކޮޅެއް ދޯ؟ އަހަންނަސް ވަރަށް ރީތި ތި. ހާދަ ރީއްޗޭ. ކޮންރެއަކުން ދެން ތިކަމެއް އޮތީ؟ ތި ހުރިހާ ކަމަކާ އެއްކޮށް މިއުޅެނީ އައިސް އިރާދަކުރެއްވިއްޔާ. އަންނަ ހުކުރު ވިލޭރޭ އޮތީ. އަވަހަށް ކޮންމެސް ގޮތެއް ހަދާލެވޭތޯ އުޅެބަލަ. ވަރަށް މީރު ފޮނި ބޯކިބަލެއް މީ އިނގޭ އީސަ. ޚަދީޖާ ރަހަ ބަލާލަބަ. ކާކު އެޅި ބޯކިބަލެއް؟ ކާކު ދެން އަޅާނީ؟ އަޅާނެ ގިނަ މީހުންނެއް އުޅޭތަ؟ އަނެއްކާ ނެތްތަ؟ އެހެންވިއްޔާ ކިތަންމެހާސް އުފާވެ. އަނެއްކާ އެބަ ތިބިތަ؟ ކަލޭމެންނަށް އެނގޭނީ ވެސް، މަށަކު ވާ ނުދެނަހުރި. އަން ދައްތާ. ދައްތައަށޭ ކިޔާފަ ހަމަ އީސަ ގެނައި ބުރުގާ ފޮތިކޮޅެއް މިއޮތީވެސް. އީސަ ދަންނާނެ ނިކަން އަހަންނަށް ރީތި އެއްޗިހި. ދޯ އީސަ؟ އަހަރެން މަތިން ހަނދާންވާވަރު ކުދިން ވެސް އެބަ އުޅޭތާ؟ އިރާދަކުރެއްވިއްޔާ. އިންޑިއާގަ ދޮޅުމަސް ދުވަސް ވަންދެން ތިބެ މިގެއަށް ބާޒާރުކޮށްގެން ދޯ ތި އައީ. ދެރައީ ތިޔަވަރު ކަމެއް ކޮށްލަން ވެސް އަހަރުމެންގެ ޒާހިދުމެނަށް ނޭނގޭތީ. އަން، މިއޮތީސް ދައްތައަށް އޮތް ކާޑެއް. ދާންވާނެ އިނގޭ. އަނެއްކާ މީ ކޮން ކަމެއް؟ އަނެއްކާ ޚަދީޖާއަށް އަހަރެއް ފުރެނީތޯ؟ ނޫނޭ، ނޫނޭ ދައްތާ. ދައްތަ ވެސް ހާދަ ލާނެތޭ ދޯ. ޚަދީޖާއަށް އެނގޭތަ އެބުނި އެއްޗެއް؟ ވަރަށް ވެސް އެނގޭ އެބުނި އެއްޗެއް. އަހަންނަށް 23 އަހަރު ފުރިގެން ބޭއްވި ޕާޓީއަށް ދިޔަ ވާހަކައެއްނު އެބުނީ. މިފަހަރަކު ތިހިން ނުދާނެ އިނގޭ. ކޮބާތަ ޒާހިދު؟ އަހަންނަކަށް ނޭނގެ ޚަދީޖާ. މިހާރު އިހަށްކަހަލައެއް ނޫނޭ. ކުރިން ވިއްޔާ ދާތަން ވެސް އެނގޭނެ. ހައްދަވައިގެން ކުރާ މަސައްކަތެއް ވެސް އޮތީކީ ނޫން މިހާރަކު. އަހަރުން ދިޔަފަހުން މަހެއްވެސް ނުކައްކާ ދޯ؟ އައްދޭ، މާ ހަޑި މަސައްކަތެކޭ ދޯ އެއީ. އަހަރެން ދެން މީ. ކޮބާ މިގޭގަ ހުރި އާފިޔާ ޚަބަރެއް ނުވޭތަ؟ އީސަ. ސަމީރާއަށް ތި ޚަބަރު ބަލާނެ. ތެދެއް ސަމީރާ، ޚަބަރު ވީތަ؟ އަހަރުމެން މީ ދެން މީހަކު ސިޓީ ފޮނުވާ ކަންތައްތައް ކުރަން ކޮންބައެއް؟ ފޮނުވަން ޖެހޭ މީހުންނަށް ފޮނުވާ. އެއީ ކޮންބައެއް؟ އެއީ ދެން އީސައަށް ވިޔަސް ވެސް، ޒާހިދަށް ވިޔަސް ވެސް، ދެން ކޮން މީހަކަށް ވިޔަސް ވެސް ދޯ ފޮނުވާނީ. އޭ ޒާހިދު. އީސަ، މިހުންނެވީ ޒާހިދު. އަނެއްކާ ރަނގަޅު ގަޑީގަސް މި އާދެވުނީ. ޒާހިދު، ވަދެ، ވަދެ. އަހަރުމެން މިއަދު ތިގެޔަށް ދިޔާނެ. ދިމަލެއް ނުވި. ހަދިޔާއެއްވެސް އޮންނާނެ. އާ، އެ ހުރިހާ އެއްޗެއްވެސް ލިބިއްޖެ އިނގޭ. ޚަދީޖާ ހާލު ކިހިނެއް؟ ރަނގަޅު ދޯ ޚަދީ؟ ޚަދީޖާމެން ދެން ހަމަ އިނދެލާފަ ފުރައިގެން ދަނީތަ ތި؟ އޭގަ އޮތީ ހަމަ އީސައަށް ފެންނަ ގޮތެއް. ޚަދީޖާ، އަލަނާސިން ހަދާލި މީން. އީސަ ނުބުންޏަސް ތިކަމާއޭ މިއުޅެނީ. ރޭޑިއޯ ނިއްވާލާފަ ދާތި. އާ. އީސަ ބުނާކަށް ބުނަން. ބޯ މުޅިން ހަލާކުވެއްޖެ. އަދިވެސް ސަމީރާ ގާތަކު ނުބުނަންތަ؟ މަށަށް ހީވަނީ އާފިޔާވެސް ޒާއްކޮޅު ބޮޑީހެންގެ. އެއީ؟ އެއީ ކޮންކަމަކާތަ އޭނަ މިހާ ދެރަތަކެއް ވާންވީ؟ ބޭނުން އެއްޗެއް މިކޮޅުގަ ހުރެގެން އެބަ ފޮނުވަން. އަނެއްކާ ދޯނީގެ ކަންތައް ވެސް އޮތީ އޭނަގެ ބައްޕައާ ހަވާލުކޮށްފަ މިހާރު. ކޮންމެ ގޮތެއްގަ ވެސް އޭނައަށް އެނގެން ޖެހޭނެ ކުދިންގެ މަންމަ އެހާ ފަސޭހައިން އަހަރެން ދޫކޮށެއް ނުލާނެކަން. އެހެން؟ އެހެން ވާނެ. އެހެންވީމަ އަވަހަށް ސަމީރާ ގާތު ތިވާހަކަ ބުނަންވީނު. ވަރަށް ގޮތްގޮތަށް ނުސީދާކޮށް އޭނަ ގާތުގަ ބުނެވިއްޖެ. ސަމީރާ ވެސް އެހެން ހުއްޓަސް އޭނަ ހިފަހައްޓާ ކަންތައްތަކުގަ ކިހާވަރަކަށް ހިފަހައްޓާލާފަ. މަންމަގެ މައްސަލައިގަ ވެސް މިހާރު އޭނަ ރަނގަޅަސް ކުރިން އެއުޅުނު ގޮތް ކަލެއަށް ވެސް އެނގޭނެ. އެކަމަކު ދެން ތިޔަހެން ނުބުނެ ހުންނަން ވެއްޖިއްޔާ. މިހާރު ހިތަށް އަރަނީ އާފިޔާ ދޫކޮށްލަން ވީއޭ. އެހެންނު؟ އޭރުންނު. މީހާ ފިއްތާނުލާނެ އެއްކަމެއް ވެސް މިހާރު ނެތޭ ދޯ އީސާ. މިޒަމާނުގަ ކަންކަން ކުރެވޭނީ އަމިއްލައަށް ކަންކަން ނިންމާލެވޭ މީހުން. ތިޔަ ބުނާހެން ދޫކޮށްލެވޭނީ ވެސް އާފިޔާ ސޭނީ ބަލިވެ. އެކަމަކު އީސާ، އޭނާ އެ ފޮނުވާ ސިޓީތަކުން ބޯ ފަޅައިގެން ދާވަރު. ކޮންމެ މީހަކުވެސް އެމީހަކަށް ދަތިވާ މައްސަލަތަކުގެ ވާހަކަ ނުރުހުނަސް، ރުހުނަސް، ދައްކަން ޖެހޭ މީހާ ގާތު ދައްކާނެ. އެހެން ވާނެ. މިކަހަލަ ކަންތައްތަކުގަ ޒާތްކޮޅު ބޮޑެތި މީހުންގެ ޒާތްކޮޅު ބޮޑުވާނެ. މާ އާފިޔާއާ ދުރުވީ ތިޔަ މަޅީގަ ނުޖެހެން ވެގެން. އެހާ ކަމުދާ ކުއްޖެއްތަ އީސާ؟ މި މައްސަލައިގަ އަހަރެންނާ ހަމަ އެއްކޮޅަށް ހިފާ އެކަކުވެސް ނެތޭ. މަންމައަށް ވެސް އަހަރެންގެ ޖީބުގަ އޮތް ސިޓީއެއް ފެނިގެން ވެސް މަންމަ ވެސް ރުޅިއައީ އަހަރެން ދެކެ. އަނެއްކާ އެންމެ އެކުވެރި އީސަ ވެސް. އަހަންނަކަށް ނޭނގެ އީސަ ދެން ހަދާނެ ގޮތެއް. ދެއަނބަށް އިނުމަށް ކަލޭމެން ނުގަބޫލުވަނީތަ އީސާ؟ އަލަނާސި ހަދާލަން ގޮސްފަ ހާދަ އިރެއް ވެއްޖެ ދޯ. ޚަދީ! ޚަދީ! ދެ އަނބަށް ތިން އަނބަށް ވެސް އިނދެގެން ހަރުދަނާ އަޚްލާގީ އުޅުމެއް އުޅެވޭތޯ ބަލަންވީ ޒާހިދު. މިހާރު ތިހިރީ ޒާހިދު ދެ އަނބަށް އިނދެގެން އުޅެން އުޅޭ ހާލު. އެހެން ވާނީ. ތިއުޅެނީ އަމިއްލައަށް ކަމެއް ހައްލު ނުކުރެވިގެން. ޒާހިދު ހިނގަވާ އެފަރާތަށް ދަމާ. ހިނގާ ދަމާ ޒާހިދު. ޚަދީޖާ ހީވަނީ ކޮންމެސް ރަނގަޅު އެއްޗެއް ހަދައިގެން އުޅޭ. ކޮބާ ފޮތި ވިއްކާ ފިހާރަ އަހަންނާއެކު ބައިވެރިވާންވީނު. މިހިސާބުން ދެން އަޅުގަނޑު ދޫކޮށްލައްވާ. އެއީ، ރަށުގަ ނޫންތާކު އުޅޭ ހިތެއް އެއްގޮތަކަށް ވެސް އަޅުގަނޑެއް ނުވޭ. ހިނގާ ދެން ދަމާ. އޭ އީސާ، ކޮބާ މިހާރު ނަސީމްގެ ޚިޔާލު ކިހިނެއްތަ؟ ކޮންކަމެއް ވަކި ކުރެވޭނެ؟